동의대 소리 질러. 안녕 헤이즈 사랑해요. 고마워요. Yeah, I just wanna play this game. 사랑이란 감정에 매료돼 날 가득 채웠네. 에이, 누가 시킨 적도 없는데 값을 쌓아 올렸네. 너의 조각들로 배고파 내 맘을 채운 너의 눈, 코, 입과 너의 특유의 말투와 억양. 시야에서 흐릿해져갈 때면 이청거리네 나의 하루가. 내 맘에 수많은 구멍이 나도 버틸 수 있는 이유는 너라고. 이제 네가 한 발짝만 더 발을 빼면 난 무너질 텐데. I don't wanna play this game no more. Somebody help. I don't wanna play this game no more. Somebody help. 바람이 불어와 더 이상 못 버틸 것 같아. Yeah, yeah. 내 맘은 굳어가 의미를 잃은 것 같아. 안녕 헤이즈 응원봉도 들고 있네. 반가워요. Don't wanna play this game. This game. This game no more. This game no more. 와 무대가 되게 특이하게 예쁘게 돼 있네요. 여러분 안녕하세요. 여러분들을 만나러 서울에서 달려온 헤이즈입니다. 반갑습니다. 안녕. 와 여기 또 부산 떡들이 많이 보이네요. 저희 헤이즈 응원봉 들고 있는 친구들도 많이 보이고 모두 너무너무 반가워요. 안녕. 이렇게 아이 컨택을 좀 하는 시간을 가져야겠다. 하트. 아이고 아까 또 아빠랑 같이 온 아가야도 있었는데. 안녕. 아빠랑 같이 왔어요. 너무 예쁘게 생겼네. 여기도 엄마랑 같이 왔어요. 안녕. 저기 뒤에도 잘 들리고 잘 보이시나요? 너무너무 반갑습니다. 또 이제 저도 사랑합니다. CD 들고 왔어요. 사인 받으려고. 이름이 뭐예요? 재혁이. 그리고 여기 친구는? 아 네가 재혁이에요? 아 죄송합니다. 그러면 여기는? 준한이. 그 매니저님 여기 이름이랑 CD 좀 받아주시면은 네 제가 이따가 해서 전달해드리고 갈게요. 고마워. 언제부터 기다렸어? 오전 11시 반? 와 너무 고생했다. CD 주고 갈게요. 그리고 여기 이렇게 저한테 전달해 주시면 될 것 같아요. 그 CD 감사합니다. 저도 이렇게 좀 선물을 준비해 왔거든요. 제가 오늘 이제 동의대학교 이 티셔츠를 예쁘게 이렇게 리폼을 해 왔는데 커플로 또 입고 싶어가지고 여기 사인을 해왔어요 티셔츠에. 그리고 제가 뿌리는 향수도 듬뿍 뿌려왔거든요. 그래서 이제 서울에서 오는 길에 이렇게 덥고 제가 이렇게 품에 안고 왔어요. 이따가 드려볼게요. 지금부터 찾아볼게요. 그리고 두 번째 선물은 이 다음 노래를 하고 말씀을 드리도록 하겠습니다. 그러면 다음 노래를 갈 건데 제가 마사지를 너무 심하게 받아서 팔에 멍이 좀 심하게 들었는데 또 화면에 너무 적나라하게 보이네요.
다희 누나 누가 불렀어? 여기도 CD 있어요. 여기도 CD 좀 받아주시면 감사드리겠습니다. 아이 귀여워. 기다려. 이따가 해드릴게요. 다음 곡은 우리가 같이 부를 거예요. 한번 연습을 해볼 건데 제가 널 너무 모르고 하면 여러분들이 모르고 해주시면 돼요. 한번 가볼까요? 날 너무 모르고 네 맘도 모르고 완벽합니다. 가볼게요. 지금부터 티셔츠와 저 사인 CD의 주인공을 찾아보도록 하겠습니다. MR 조금만 낮춰주세요. 인이어에서 MR 조금만 낮춰주세요. 제 얘기가 전달이 됐겠죠? 메이저님 노래 주세요. 노래 주세요. 예. 인이어에서 MR 조금만 낮춰주세요. 예쁘다. 에이. 이제는 나랑 말 안 해도 왜 이리 쉬운 걸 몰랐을까. 이 옷들을 고를 시간에 30분 더 널 안아줄걸. 난 몰랐어 너의 마음의 크기도 옷 사이즈는 알았어도 너를 숨짓게 하는 법도 까먹고 또 어찌 벗어. 내게 화났다면 쌓이는 것 없이 말했다면 이렇게 네가 차갑지는 않았을걸. 끝이 나고서 깨닫는걸. 날 너무 모르고 네 맘도 모르고 네가 나에게서 멀어지고 있는 줄도 난 정말 모르고 네 선물 고르고 네가 원했던 건 이런 게 아니었던 걸. I wanna be a good girl. 바뀌면 하는 거 말고 주는 걸 하고 싶었고 이제 난 돈도 벌었는데 나를 보는 너의 심장은 굶떠. 별명처럼 들리겠지만 무죄 중일 때 또 나는 변하고 있던 거야 너를 위해. 능력 있고 인정받는 girlfriend 너도만큼 절실한 꿈이 없는데 떠나면 어떡해. 난 너한테 준 게 하나 없는데 너만 주고 가면 어떡해. 너한테 익념은 내온 적은 없을 텐데 너는 머리 부위 다리 기억해. 추억해 돌아봤으면 너를 부를 때 네가 내게 준 마음을 전부 갚을 수 있게 행복을 줄 수 있게. 날 너무 모르고 네 맘도 모르고 네가 나에게서 멀어지고 있는 줄도 난 정말 모르고 네 선물 고르고 네가 원했던 건 이런 게 아니었던 걸. 너무 잘 들었어요. 진짜 모르고 너무 귀엽다. 제가 너무 찾고 싶은 사람이 있어요. 한 수년 전부터 저에게 응원의 메시지를 DM으로 보내주던 우정훈님 어디 있어? 진짜로? 거기 있다고? 정훈 씨, 정훈이 안녕. 내가 정훈이가 왜 감동이냐면 뭔가 좀 제가 뭐 아플 때 컨디션이 좀 안 좋을 때 막 이럴 때 되게 걱정도 많이 해주고 DM으로 위로도 많이 해주고 오늘도 컨디션이 괜찮은지를 이렇게 물어보더라고요.
너무 감동이었어. 고마워. 진짜 지금부터 정훈이 많이 봐야겠다. 좋아요. 좋아요, 좋아요. 그리고 티셔츠는 뭔가 저기 또 앞쪽에서 기다리고 있던 아가야 드리고 싶어요. 드릴 수 있을까요? 고마워, 애기야. 이거 나중에 커서 입고 더 멋지고 훌륭하고 예쁜 아이가 되어라. 자꾸 눈에 띄더라고요. 아빠 품에 안겨가지고 이렇게. 좋아요. 이제 또 다음 노래를 갈 건데요. 다음 노래는 여러분들이 핸드폰 플래시로 여기를 별나라를 만들어 주셔야 돼요. 가능한가요? 혹시 이 모니터에 셀리스트를 좀 올려주실 수 있을까요? 그게 안 되나요? 저희 매니저님 어디 계시죠? 뭐야, 별나라가 안 만들어져. 저기 혹시 저별 맞아요? 이제 한 40% 완성된 것 같아요. 이게 별나라가 완성되면 다음 노래를 가보도록 하겠습니다. 예쁘다. 뒤를 한번 돌아보세요, 여러분. 예쁘죠? 예쁘죠? 좋아요. 그러면은 다음 노래 이쯤에서 시작해서 앞으로 점점 나가 보겠습니다. 갈게요. 혹시 저 별도 나를 보고 있을까? 아니 날 보고 있지 않을까? 저 별도 나를 보고 있을까? 아니 날 지금 날 찾고 있진 않을까? 아니 날 피해가고 있을까? 아니 날 오늘따라 넌 더 희미해. 그래서 이 밤은 내겐 무의미해. 어두운 밤이 진 아침이 온데도 구름에 가려 보이지 않을 때도 그 자리에 있단 걸 난 알아도 넌 내가 보이지 않을 때마다 항상 불안해했으니까 저 구름이 이제 비가 되어서 내리기만을 나는 기도해. 혹시 저 별도 나를 보고 있을까? 아니 날 보고 있지 않을까? 저 별도 나를 보고 있을까? 아니 날 지금 날 찾고 있진 않을까? 아니 날 피해가고 있을까? 아니 날 너만큼 반짝이는 게 또 있을까? 너무 멀어서 내 노래가 들리지 않을까? 내가 보고 있는 게 지금의 너가 맞을까? 매일 밤 너를 보며 두 손 모은 나를 봤을까? 너도 나를 봤을까? 아님 피해갔을까? 내 품에 떨어지길 기도해 my shooting star. 다시는 놓치지 않을 텐데 my shining star. 이 시간들은 그저 과정뿐이야. 혹시 저 별도 나를 보고 있을까? 아니 날 보고 있지 않을까? 저 별도 나를 보고 있을까? 아니 날 지금 날 찾고 있진 않을까? 아니 날 피해가고 있을까? 아니 날
그래서 난 네가 떠난 이후로 스쳐가는 적도 없지 그 누구도. 그런데 왜 넌 항상 보여도 손 닿을 수도 안을 수도 없는 걸. 저 별도 나를 보고 있을까. 피해가고 있을까. 감사합니다. 저희 무반주로 저별 한 번만 부를게요. 매니저님 한번 찍어주실 수 있어요? 아니 너무 예뻐서 플래시를 켜고 이렇게 예쁘게 찍으면 제가 이따가 제 인스타그램에 올려볼게요. 제가 먼저 시작할 테니까 같이 하는 거다. 예쁘다. 혹시 저 별도 나를 보고 있을까. 아니 날 보고 있지 않을까. 귀여워. 지금 날 찾고 있진 않을까. 아니 날 피해가고 있을까. 오, 애드립까지 완벽해요. 좋아요. 감사해요. 아, 너무 듣기 좋다. 듣기 좋다. 자, 이제 또 노래들이 남아있지만 뭔가 이 노래를 꼭 듣고 싶어요. 무반주로. 미래일기. 혹시 만약 길을 걷다가 네 생각이 나면 그건 그냥 우연에 불과한 일일 뿐이야. 그 다음 가사 뭐지? 그 나머지는 또 사이트에서 들어주세요. 인이어에서는 리벌브 빼주세요. 감사합니다. 계속 갑작스럽게 들어와가지고 이제 CD의 주인공이 제 마음속에 지금 3명으로 추려졌거든요. 뒤에도 한 명 있고요. 요쪽에 한 분 있고요. 요쪽에 한 분 계세요. 이 다음 노래를 하면서 한 분으로 추려보도록 하겠습니다. 또 듣고 싶은 노래가 약이라도 타오는 걸까. 평범한 네 목소리에 냉수를 들이켜도 쓴 커피를 마셔봐도 너무 달아. 이거 왜 이래. Killing me softly. 이제 다음 노래 가볼게요, 여러분. 처음이라기엔 너무 길을 이미 닿는 듯이 우연이라기엔 모두 다 정해진 듯이 우연히 눈을 떠보니 이 세상에 태어나 있었고 하필 네가 있는 곳이었다. 서서히 몸에 배버린 사소한 습관들이 내게로 가는 길을 내게 알려줘. 처음이라기엔 너무 길을 이미 닿는 듯이 우연이라기엔 모두 다 정해진 듯이 고통의 사랑도 고통의 이별도 You can make it out. You can make it out. 우연이라기엔 모두 다 정해진 듯이 만약 내가 그때 그곳을 헤매지 않았더라면 그날 네가 마음 아픈 이별을 안 했었더라면 뒤를 따라 걷던 길 너가 떨어뜨렸던 곳 위태롭던 시간 속 서로를 기다려왔어. 운명이라고 하기엔 이럴 수 있다 생각해. 우연이라고 하기엔 설명이 필요한 것 같아. 어쩌면 또 스칠 수 있을지 몰라도 지금이 아니면 안 될 것 같던 그때
it up. You can make it up. 우연이라기에 모두 다 정해진 듯이 어쩌면 기억을 지운 채로 하나였던 우린 둘이 되고 운명이란 작은 점 안에서 서로를 찾으며 살았는지도 우연이라기에 모두 다 정해진 듯이 우연히 서서히 점점 더 멀어져가 우연히 천천히 처음 그곳으로 가. 감사해요. 아니에요. 제가 더 사랑하고 너가 훨씬 더 예뻐요. 전 지금 완전 최대 화장과 헤어와 또 이렇게 조명도 받고 있는데 여러분들이 훨씬 예뻐요. 그리고 또 뭐 저한테 하고 싶었던 말이 있는 사람이 있나요? 사랑해요? 어떡해. 고마워요. 다 이렇게 사랑해 주는 거야. 아, 노래 잘해요? 저 가수니까요. 아, 너무 다행입니다. 고마워요. 기분이 좋네요. 아, 저도 하트입니다. 감사해요. 이제 마지막 곡을 앞두고 있는데요. CD의 주인공을 아무래도 찾았어요. 정말 노래를 다 따라 불러주고 저를 몇 년 동안 기다려준 우리 정훈이한테 제가 CD를 이름을 적어가지고 드리도록 하겠습니다. 만추 맞아요. 딱 보면 아는구나. 축하해 줄 거죠? 정훈 고마워요. 여기 짧은 편지를 써놨으니까 읽어보시고 그리고 여기 이 일기장이 있어요. 또 여기 또 좋은 일들 많이 쓰고 또 이루고 싶은 일들이 있을 때 쓰면 다 이루어지기를 바라는 마음을 담아서 드릴게요. 감사합니다. 정훈이 셀카 하나 찍을까요, 우리? 핸드폰 줄 수 있어요? 너무 고마워. 귀여워. 하나, 둘, 셋. 그리고 정훈아 너무 고마워. 우리 또 만나자. 사랑해. 보이고 있는 거 맞죠? 아, 안녕. 고마워요. 감사합니다. 자, 저한테 너무 많은 힘을 줬기 때문에 저도 오늘 그 힘을 돌려준 날이 되었길 바랄게요. 이제 또 다음 곡을 갈 건데 잠정적 마지막 곡이에요. 여러분들이 마지막 곡이 또 아니게 만들어 주실 수 있어요. 어때요? 한번 일단 가볼까요? 좋아요. 비도 오고 그래서 네 생각이 나서 그래서 그랬던 거지 별 의미 없지. 올해 비가 많이 내릴 예정이래요. 비 올 때마다 들어주세요. 오늘은 오랜만에 네 생각을 하는 날이야. 일부러 난 너와 내가 남겨있는 너를 찾아. 슬프거나 우울해도 괜찮은 맘이야. 어차피 밤이 다 지나가면은 별 수도 없이 난 또
한동안은 널 잊고 살 테니까 내 가슴 속에만 품고 살아갈 테니까 비도 오고 그래서 생각이 나서 그래서 그랬던 거지 별 의미 없지 우산 속에 숨어서 집을 지나쳐 그날의 감정을 다시 느껴보고 나서 떨어지는 빗물과 시계 초침 소리가 방 가득 채우면 그때로 난 돌아가 차라리 난 이 비가 그치지 않았음에 내 기억 속에 살 수 있겠나 널 아프게 했던 못난 놈이니까 널 다시 품에 안을 자격도 없으니까 비도 오고 그래서 그래서 그랬던 거지 별 의미 없지 우산 속에 숨어서 집을 지나쳐 그날의 감정을 다시 느껴보고 나서 우리에게 주어진 행복을 너무 빨리 쓴 나 거기까지 비가 그칠 땐 각자 있던 곳에 다시 살아가야만 비도 오고 그래서 생각이 나서 그래서 그랬던 거지 별 의미 없지 우산 속에 숨어서 집을 지나쳐 그날의 감정을 다시 느껴보고 나서 감사해요. 저 이제 가볼 테니까 재밌게 즐기셔서 갈게요. 동이대 마지막으로 소리 질러! 너무너무 반가웠어. 우리 다음에 꼭 또 만나요. 알겠죠? 고마워. 안녕. 저기 뒤에 펜스 뒤에 계신 분들도 안녕. 다음에 더 가까이서 만나요. 약이라도 타오는 걸까 평범한 네 목소리에 냉수를 들이켜도 쓴 커피 마셔봐도 너무 달아 이거 왜 이래 Killing me softly 1부터 10까지 네 과거들까지 바삭하게 당하는 내가 대체 뭔 바람에 이러는지 뺑 돌려 말도 못하고 속이 터져도 왜 먹었다기에 노래 듣는데 이거 one 돈이 주위만 맴도네 너만 내게로 온다면 넌 말만 모든 강을 다줄 텐데 I think about you baby yeah 오가는 사람들 속 나 혼자 떠나가는 밤을 위로해 오늘이 아님 안 될 것 같아 너의 전화번호를 더 망설이다가 다른 여자 같은 널 보게 될지 몰라 yeah. 눈치 좀 보다가 내 이야기 아닌 척하며 슬쩍 떠볼까 난 몰라 하면서도 번에 계절이 너와 나의 곁을 지나갔고 난 지금 이 순간 너는 네가 보고 싶고 막 확실하게 이야기써 이제 그만 yeah. 조급해 보일까 해서 yeah. 바쁠게 불 보듯 뻔해서 여기 와서 친구인 티 다 벗었어 You already know
And you're right. 이건 충분하잖아, baby. You're fine. I'm fine. And you're right. 난 여자일 때가 더 괜찮아. 우? 감사합니다. 우리 또 다음에 또 만나요. 안녕히 계세요.